ވިދާޅުވި، ކަލޭމެން ފަހެ ނުކާނަންތަ؟ އެމީހުންގެ އަތްތައް އެތަކެއްޗާ ހަމަޔަށް ވާސިލް ނުވާތަން ފެނިވަޑައިގަތުމުން އެމީހުން ދެކެ ބިރުފުޅުގަތް. މަލާއިކަތުން ދެންނެވި، އޭ އިބްރާހީމް! ބިރުފުޅު ނުގަންނަވާ. ހަމަ ކަށަވަރުން ތިމަންމެންނީ ކަލޭގެފާނުންގެ ވެރި ރަސްކަލާނގެ ފޮނުއްވެވި މަލާއިކަތުން. ތިމަންމެން ފޮނުއްވުނީ ލޫޠުގެފާނުގެ ޤައުމަށް، އެ ޤައުމުގެ އަހުލުވެރީން ހަލާކުކުރުމަށް. ހަމަ ކަށަވަރުން އެ ޤައުމުގެ އަހުލުވެރީން ވީ އަނިޔާވެރީން ކަމުގަ. އިބްރާހީމްގެފާނު ބިރުފުޅުން ގޮސް ސިހިވަޑައިގެން ވިދާޅުވި، ލޫޠުގެފާނު ހުންނަވަނިކޮށް ސަދޫމް ހަލާކުކޮށްލައްވަނީތަ؟ މަލާއިކަތުން ވިދާޅުވި، އެރަށުގައިވާ ބަޔަކު ތިމަންމެންނަށް މާ ރަނގަޅަށް އެނގޭ. ހަމަ ކަށަވަރުން ތިމަންމެން އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ އަހުލުވެރިން ސަލާމަތްކުރާ ހުށީމު. އެކަލޭގެފާނުގެ އަނބިކަނބަލުން މެނުވީ. އެކަނބުލޭގެ ވީ ހަލާކުވެގެން ދިޔަ މީހުންގެ ތެރެއިން. އިބްރާހީމްގެފާނު ވިދާޅުވި، އެމީހުންނީ ﷲގެ ކުޅަދުންވަންތަކަމުގެ ކުރިމަތީގާ މެއްސާ މަދިރިއަށްވުރެ ނިކަމެތި ބަޔަކަށްވާއިރު، އެމީހުންނަށް ޢަޒާބު ނުދެއްވާ ވަގުތު ދެއްވާ، އެމީހުންގެ ހެޔޮ ވިސްނުން އެނބުރި އާދޭތޯ ބެއްލެވުން ކިހިނެއްތޯ؟ އެބޭކަލުން ވިދާޅުވި، އޭ އިބްރާހީމް! ތިޔަ ކަންތައް ދޫކޮށްލައްވާ. އެބަހީ ލޫޠުގެފާނުގެ ޤައުމުގެ މީހުންނާމެދު ދެންނެވުން. އެހެނީ ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އަމުރުފުޅު އަތުވެއްޖެ. އަދި ހަމަ ކަށަވަރުން އަނބުރާ ރައްދު ނުކުރެވޭނެ ޢަޒާބެއް އެމީހުން ގާތަށް އަންނާނެ. އެބޭކަލުން ވިދާޅުވި، އޭ ޖާރިޔާ! އަހަރުމެންނަށް މިރޭ މެހްމާންދާރީއެއް ދޭނެ ގެއެއް ދައްކަބަލަ. ޒުވާނުންނޭ، ކަލޭމެން ތިބިތާނގާ މަޑުކުރޭ. މިރަށަށް ނުވަދެ. އަހަރެން އަންނަންދެން މަޑުކުރޭ. އެވަގުތު ލޫޠުގެފާނު ހުންނެވީ ނަމާދު ކުރައްވަން. ޖާރިޔާ ހައިރާންކަމާ ކޮޓަރިކޮޅަށް ވަންތަން ފެނިވަޑައިގަތުމުން ނަމާދު ކުރުކޮށްލެއްވި. އަޅުގަނޑުގެ ސާހިބާ، މިރަށަށް އައި ޒުވާނުންތަކެއް މަގުމަތީގައި އެބަތިބި. އެމީހުންނަށްވުރެ ރީތި ބައެއް އަޅުގަނޑު ދުވަހަކުވެސް ނުދެކެން. އެކަލޭގެފާނުގެ މެހްމާނުންގެ ސަބަބުން އެކަލޭގެފާނަށް ނިކަމެތިކަން ލިބިވަޑައިގެން އަދި ކަންބޮޑުވެވަޑައިގެން ވިދާޅުވި، މިއީ ނުރައްކާތެރިކަން ބޮޑު ދުވަހެއް. އެމީހުން ގޮވައިގެން ވަޑައިގަންނަވާނީ ކޮންތާކަށް؟ އެމީހުން ފޮރުއްވަވާނީ ކޮންތަނެއްގަ؟ އެމީހުން ޙިމާޔަތްކޮށްދެއްވާނެ ބާރެއް ލިބިވަޑައިގެން ވޭތަ؟ މި ނުބައި ރަށުގެ ފާސިޤުންގެ ފަޟީޙަތްތެރި ޢަމަލުން އެމީހުން ސަލާމަތް ކުރައްވާނީ ކިހިނެއް؟ ސާހިބާ، އެ ޒުވާނުންތައް މަގުމަތީގައި ބައިތިއްބަންވީތަ؟ ލޫޠުގެފާނު އެ ޒުވާނުންގެ ކައިރިއަށް ނުކުމެވަޑައިގެންނެވި. އެބޭކަލުން ވިދާޅުވި، އަޅުގަނޑުމެން މިރޭ މިއައީ ކަލޭގެފާނުންގެ މެހްމާނުންގެ ގޮތުގަ. ވިދާޅުވި، މިރަށުގެ މީހުންގެ ކަންތައްތަކުގެ ވާހަކަ ކަލޭމެން ނާހަންތަ؟ އެބޭކަލުން ވިދާޅުވި، އެއީ ކޮން ކަންތައްތަކެއް ކުރާ ބައެއްތޯ؟ ވިދާޅުވި، މާތް ﷲ ގަންދީ ވިދާޅުވަން، މިރަށުގެ މީހުންނަށްވުރެ ނުބައި ބައެއް ތިމަންކަލޭގެފާނަށް މި ބިންމަތިން ދެކެވަޑައި ނުގަންނަވަން. މާތް ﷲ ހެކިކުރައްވާ ވިދާޅުވަން، މިއީ މި ބިމުގައިވާ އެންމެ ނުބައި ރަށް. ބައްޕާ! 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 އަވަހަށް ތެދުވޭ. ބައްޕައަށާ ބައްޕަގެ އެކުވެރިންނަށް ހުވަފެނުން ވެސް ނުފެންނާނެ ފަދަ ރިސްކެއް އަތުވެއްޖެ. ހަނދެއް ފަދަ ރީތި 10 ޒުވާނުން. ކޮބާތަ؟ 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 މަގޭ ދަރިފުޅާ ކޮބާތަ؟ މިރޭ ލޫޠު މެހުމާންދާރީ އެދިން ފިރިހެން ކުދިންނަކީ ދުވަހަކުވެސް ނުދެކޭ ފަދަ ރީތި ބައެއް. ބުރަސޫރަ ވެސް، އަދި އަޅައިގެން ހުރި ހެދުން ވެސް. ކޮބާތަ؟ ކޮބާތަ؟ މަގޭ ދަރިފުޅާ ކޮބާތަ؟ އަވަސް ކުރޭ، އަވަސް ކުރޭ. އަވަހަށް ހިނގާ، އަހަރެންގެ އުފަލުގެ އެކުވެރިންނޭ، މުނިފޫހި ފިލުވާ ދެ ކުދިންނޭ، ކަލޭމެން އެދޭ ކަންތައް އަތުވެއްޖެ. އުޑުގެ ތަރިތައް ފަދަ 10 ޒުވާނުން. އަވަހަށް ހިނގާ. ހިނގާ އެމީހުންގެ ތެރޭގަ ލޫޠު ފަޟީޙަތް ކުރަން. އެބޭކަލުން ވިދާޅުވި، އޭ ލޫޠު، ކަލޭގެފާނުގެ ޤައުމުގެ މީހުން ހެކިކުރައްވަނީ ކޮން ކަމަކާތޯ؟ ލޫޠުގެފާނު ވިދާޅުވި، މާތް ﷲ ހެކިކޮށް ވިދާޅުވަން އެއީ މިބިމުގަ ތިބި އެންމެ ނުބައި މީހުން. އެބޭކަލުން ވިދާޅުވި، ކަލޭގެފާނުގެ ހެކިބަސް މީގެ ކުރިން ދެފަހަރު ވިދާޅުވެފީމު. މިހާރު ތިޔަ ވިދާޅުވީ ތިންވަނަ ފަހަރު. ވިދާޅުވި، މާތް ﷲ ހެކިކޮށް ވިދާޅުވަން އެމީހުންނީ މި ބިމުގައިވާ އެންމެ ނުބައި މީހުން. އެބޭކަލުން ވިދާޅުވި، އެމީހުންގެ މައްޗަށް ވާޖިބުވެއްޖެ. ލޫޠުގެފާނު މި ޒުވާނުންގެ ކަންތަކާމެދު ހައިރާންވެވަޑައިގެން، ހެކިބަސް އަހާ ވާޖިބު ކުރާތި، އެމީހުން ކާބޯތަކެއްޗަށް އަތްދިއްނުކުރާތި. ސާހިބާ، އަޅުގަނޑުގެ ސާހިބާ، ކަލޭގެފާނުގެ ޤައުމުގެ މީހުން އަވަސް ފިޔަވަޅުގައި މިތަނަށް އަތުވެއްޖެ. ލޫޠުގެފާނު އެކުދިންނަށް ވިދާޅުވި، އޭ ޒުވާނުންނޭ، ތިމަންކަލޭގެފާނު ޤައުމުގެ މީހުން ވާހަކަ ތިމަންކަލޭގެފާނު ކުރިންވެސް ވިދާޅުވެ ދެއްވީމު. އަދި އެމީހުން ކުރާ ކަންތަކުގެ ނުބައިކަމުން ހެކިވެވަޑައިގަތީމު. އޭގެ ކުރިންވެސް އެމީހުންނީ ނުބައި ކަންތައް ކުރަމުން ދިޔަ ބައެއް. އެމީހުންގެ ތެރެއަށް ކަލޭމެން ނުނުކުންނާތި. އޭ ލޫޠު، ކޮބާތަ މިގެއަށް އައި މެހުމާނުންތައް؟ ލޫޠު. ވިދާޅުވި، މިއީ ދަތިކަން ހުރި ދުވަހެއް. އަހަރުމެންގެ ބިމުގަ ތިބެންޏާ އަހަރުމެންނާ ދެކޮޅަށް މީހަކަށް ހިމާޔަތެއް ނުދެވޭނެ، އަދި ކުރަން ބޭނުން ކަމެއް މަނައެއް ނުކުރެވޭނެ. ގޭގަ މީހުން ބައިތިބުން މަނާކުރީމެއްނު. ވިދާޅުވި، ތިމަންކަލޭގެފާނަށް ބާރެއް ލިބިވަޑައިގެން ވީނަމަ، ތިމަންކަލޭގެފާނު އޭގެ މައްޗަށް ބުރަވެވަޑައިގަތީމުސް. އެބޭކަލުން ދެންނެވި، އޭ ލޫޠު، ނާއުއްމީދުވެވަޑައި ނުގަންނަވާ. ކަލޭގެފާނުގެ ބާރަކީ ވަރުގަދަ ބާރެއް. އަދި ހަމަ ކަށަވަރުން އަނބުރާ ރައްދު ނުކުރެވޭނެ ޢަޒާބެއް އެމީހުން ގާތަށް އަންނާނެ. ލޫޠުގެފާނަށް އެ ޒުވާނުންގެ ނިދާގެ އަޑު އިވިވަޑައިގެން، ފާސިޤު މީހުންނަށް އެ އަޑެއް ނީވޭ. މިކަމާ ޢަޖައިބުވެ އެކަލޭގެފާނު ސިއްރު ސިއްރުން ވިދާޅުވި، ތިޔައީ ކޮންބައެއްތަ؟ އެބޭކަލުން ދެންނެވި، އޭ ލޫޠު، ހަމަ ކަށަވަރުން ތިމަންމެންނީ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ފޮނުއްވި ބޭކަލުންނީމު. ކަލޭގެފާނާ ހަމަޔަށް އެބައިމީހުންނަށް ވާސިލެއް ނުވެވޭނެ. އެހިނދު ލޫޠުގެފާނަށް އެއީ އިންސާނުންގެ ސިފަ ޖެހިގެން ތިއްބެވި ﷲ ގެ މަލާއިކަތުންކަން އެނގިވަޑައިގެންނެވި. އަދި އެކަލޭގެފާނު ޤައުމު ހަލާކުކުރެއްވުމުގެ ކުރިން އެބައިމީހުންގެ ޢަމަލުތަކަށް ހެކިކުރެއްވުމުގެ ގޮތުން ފޮނުއްވެވިކަން. ޤައުމުގެ މީހުންނޭ، މިއޮތީ މިރަށުގެ އެންމެންނަށް އޮތް ޖާފަތެއް. ވަރުގަދަ އިޙްތިފާލެއް ބާއްވަން ޖެހޭނެ. އަހަރުމެން ރަނގަޅަށް ތައްޔާރު ވަންދެން މިމީހުން ލޫޠުގެ ގާތުގަ ބައިތިއްބާ، އެއަށްފަހު އަހަރުމެންގެ އިޙްތިފާލަށް އެމީހުން ގެންނާނެ. މިމީހުން ދޫކޮށްފަ ގޮއްސިއްޔާ އެމީހުން ފިލޭނެ ގޮތް ލޫޠު ހަދާދީފާނެ. އެހެންވިއްޔާ އަހަރުމެންގެ ހަތިޔާރުއެޅި 20 މީހުން މި ފޭލިގެވަރުހައިގެ މި ފޯރިމަރަން ބައިތިއްބާނީ އަހަރުމެން މިތަނަށް އެނބުރި އަންނަންދެން. އެބޭކަލުން ވިދާޅުވި، އޭ ލޫޠު، ހަމަ ކަށަވަރުން ތިމަންމެން ފޮނުވުނީ މިރަށުގެ އަހުލުވެރިން ހަލާކުކުރުމަށް. ހަމަ ކަށަވަރުން މިރަށުގެ އަހުލުވެރިން ވީ އަނިޔާވެރިން ކަމުގަ. ލޫޠުގެފާނު މަޑުމޮޅިކަމާ ބިރުފުޅުގަތުމާއެކު އިސްދަށަށް ޖެއްސެވި. އެބޭކަލުން ވިދާޅުވި، ބިރުފުޅު ނުގަނޭ، ދެރަފުޅު ނުވޭ. ހަމަ ކަށަވަރުން ތިމަންމެން ކަލޭގެފާނާ ކަލޭގެފާނުގެ އަހުލުވެރިން ސަލާމަތް ކުރާ ހުށީމު. އެކަމަކު ކަލޭގެފާނުގެ އަނބިކަނބަލުން މެނުވީ، އެކަނބުލޭގެ ވީ ހަލާކުވެގެން ދިޔަ މީހުންގެ ތެރޭގަ. ލޫޠުގެފާނު ދެރަވެވަޑައިގެން ވިދާޅުވި، ކީއްވެ؟ އެއީ މާތް ﷲ ފޮނުއްވި ރަސޫލެއްގެ އަނބިކަނބަލެއް. ﷲގެ ޙަޟްރަތުން އެކަނބުލޭގެއަށްޓަކާ ކުރެއްވޭނެ ކަމެއް ނެތްތަ؟ މަލާއިކަތުން ޖަވާބުގަ ވިދާޅުވި، ލައުޙުލް މަޙްފޫޡްގެ އަޒަލްގަ ވަނީ، ނޫޙުގެފާނުގެ އަނބިކަނބަލުންނާއި ލޫޠުގެފާނުގެ އަނބިކަނބަލުންގެ ވާހަކައިން ކާފިރުވި މީހުންނަށް ﷲ މިސާލެއް ޖެއްސެވި. އެ ދެކަނބަލުން ތިއްބެވީ ތިމަން ރަސްކަލާނގެ ޞާލިޙު އަޅުންގެ ތެރެއިން ދެ އަޅެއްގެ އަމުރުގެ ދަށުގަ. ފަހެ އެ ދެބޭކަނބަލުން އެ ދެބޭކަލުންނަށް ޚިޔާނާތްތެރިވި. ފަހެ ﷲގެ ޙަޟްރަތުން އެއްވެސް ކަމެއް އެ ދެބޭކަނބަލުންނަށްޓަކާ އެ ދެބޭކަލުންނަކަށް ފުއްދައެއް ނުދެއްވުނު. އަދި އެ ދެބޭކަނބަލުންނަށް ބުނެވޭނެ، ނަރަކަޔަށް ވަންނަ މީހުންނާއެކު ތިޔަ ދެމީހުން ވެސް ނަރަކަޔަށް ވަންނާށޭ. އެހިނދު ޖިބްރީލް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ދެ ވަރަފުޅުން އެ ނުބައި ފާސިޤުންގެ ލޯމަތީގަ ޖެއްސެވި. އެހިނދު އެމީހުންގެ ފެނުން ވަގުތުން ނެތިގެން ދިޔަ. އަދި ނިދިޖެހިގެން ވެއްޓުނު. އެތާނގާ ހިނގާ އެއްވެސް ކަމެއް އެމީހުންނަށް އިޙްސާސެއް ނުކުރެވުނު. ލޫޠުގެފާނު އެކަލޭގެފާނުގެ އަހުލުވެރިންނަށް ވިދާޅުވި، މާތް ﷲ ތިމަންކަލޭގެފާނަށް އަމުރު ކުރައްވަނީ ކަލޭމެންނާއިގެން އަވަހަށް ދިއުމަށް. މާތް ﷲ އެކަލާނގެ މަލާއިކަތުންނަށް އަމުރު ކުރެއްވުމުން އެބޭކަލުން އެމީހުންގެ ލޯމަތީގައްޔާ ކަންފަތްމަތީގަ އަތްޖެއްސެވި. އަދި އެމީހުން އެތިބީ ވެއްޓިފަ. ކަލޭމެންގެ އެއްވެސް ކަމެއް އެމީހުންނަކަށް ނޭނގޭނެ. މާތް ﷲ ތިމަންކަލޭގެފާނާ ތިމަންކަލޭގެފާނަށް ފަހު ސަލާމަތްކޮށްދެއްވުމަށް ވަޢުދުވެވޮޑިގެންފާވޭ. އެމީހުންގެ ހިތްތަކުގަ ކާފިރުކަން ވަންހަނާކޮށްފައިވާ މީހުން ފިޔަވާ. މާތް ﷲ މިރަށަށް މަތިން ވަރުގަދަ ޢަޒާބެއް ބާވާލައްވާނެ. ރަށުގެ މީހުން ހަލާކުކުރައްވަނިވި ހިލަކޮޅުތަކެއް ބާވާލައްވާނެ. އެއިން ކޮންމެ ހިލަކޮޅެއްގަ އެމީހެއްގެ ނަން ލިޔެފައިވާނެ. އަދި އެމީހުންގެ މައްޗަށް ބިންގަނޑު އަނެއްފުށަށް ޖައްސަވާނެ. އަދި ފަރުބަދަތައް ކުދިކުދިކޮށްލައްވާ ވާދީތައް އުފުއްލަވާނެ. ރަށުގެ މަތިފުށް ދަށްފުށަށް ޖައްސަވާނެ. ތިޔަބައިމީހުންގެ ތެރެއިން އެކަކުވެސް ފަސް އެނބުރި ބަލައިގެން ނުވާނެ. އެފަދަ މީހާ އެމީހުންނާއެކު ހަލާކުވެގެން ދާނެ. ތިޔަބައިމީހުންގެ ކަންފަތްތައް ބީރުވާ ފަދަ ގަދަ އަޑެއް އިވޭނެ. ބިރުން ގޮސް ހިތް ފަޅައިގެން ދާ ފަދަ ވަރުގަދަ ގުގުމެއް އިޙްސާސް ކުރެވޭނެ. ލޯތައް ކަނުވާ ފަދަ ގަދަ އައްޔެއް ފެންނާނެ. މިކަންކަމަށް ކެތްތެރިކަމާ ނަމާދުން ވާގި ހޯދާ. ﷲގެ މަތިން ގިނަގިނައިން ހަނދުމަކުރޭ. ޚަބަރުދާރު، ފަހަތަށް އެނބުރި ނުބަލާތި. އެމީހުން ހަލާކު ކުރައްވަނިވި ވަގުތަކީ ފަތިސް ވަގުތު. އެމީހުންނަށް އެކަމުގެ ބިރުވެރިކަމުގެ ޚަބަރު ދެވުނު ކަންތައް އައިސް ޖެހިއްޖެ. މުޟާދު ބިން ޢަމްރަކީ ޤަބީލާތަކުގެ ވެރިޔާ. އޭނާގެ ކާފަ ޖުރުހުމުގެ ވެރިކަން ވަނީ ވާރުތަކުރައްވާފަ. މިހާރު މީސްތަކުންގެ ވެރިޔަކީ އޭނާ. އެ ޒުވާން ޢަމްރު އޭނާގެ ބައްޕަޔާއެކު އެ އައީ، ﷲގެ ޚަލީލްގެ ދަރިކަލުން އިސްމާޢީލާއެކު އެއްގަމު ޝިކާރައަށް ދާން ނޫން އެހެން ބޭނުމަކު ނޫން. އިސްމާޢީލްގެފާނު އުމުރުފުޅުން މިހާރު 13 އަހަރުފުޅު. އެކަމަކުވެސް އެކަލޭގެފާނު ހީވަނީ ޢަމްރު ބުނު މުޟާދާ އެއް އުމުރެއްގެ ބޭފުޅެއް. އާހާ. އެކަމަކު ޢަމްރު ބުނު މުޟާދު އިސްމާޢީލަށްވުރެ 7 އަހަރު ދޮށިވާނެ. ހަނދާން އެބަހުރިތަ އަހަރުމެން ޝާމުން އައިސް އޭނާގެ ކާފަ ޖުރުހުމާ ބައްދަލު ކުރި ދުވަހު ކާފަގެ އުނގުގައި އޭނަ އިން ގޮތް؟ މުޟާދާ ޢަމްރު ތިންވަނަ މީހަކާ އަންނަތަން ފެނޭ. އަހަންނަށް ހީވާ ގޮތުގައި އެމީހުން އަންނަނީ ﷲ ގެ ޚަލީލުގެ އަރިހުން އަހަރުމެންނަށް ޒިޔާރަތްކޮށް އިސްމާޢީލުގެފާނާ މަންމާފުޅުގެ ހާލު އޮޅުންފިލުވަން. ކަލެއަށް ތިޔަ ހީވިގޮތް ނުބައެއް ނޫން. އެ، އަހަންނަށް އެނގިއްޖެ އޭނަ. އެއީ ލޫޠުގެ އަނބިކަނބަލުންގެ އަޅަކަށް އުޅުނު ކުއްޖާ. އިބްރާހީމްގެ ޞަޙާބީންނަށް ސަލާމް. ސަލާމް. ސަލާމަން. ކަލޭމެންގެ މި ޞަޙާބީއެއް ނުދަންނަމުތަ؟ ކިހިނެއްތަ ކަލޭގެ ނުބައި ސާހިބު ކަމަނާ ވަކިވީ؟ ﷲ އޭނައާ އޭނަގެ ޤައުމު ހަލާކު ކުރައްވައިފި. އަދި ލޫޠުގެފާނާ އަހުލުން ސަލާމަތް ކުރެއްވި. އަހަރެން ވީ ސަލާމަތް ކުރެއްވި މީހުންގެ ތެރޭގަ. އެކަމަށް ﷲ އަށް ޙަމްދު ކުރަން. މަރްޙަބާ، މަރްޙަބާ ތިޔަ ޞާލިޙު އަޅާޔާ. ތިޔައީ ޞާލިޙު އަޚް. ﷲ ގެ ސަލާމަތްތެރިކަން ތިޔަ ޞަޙާބީންނަށް ދެއްވާނދޭވެ. އެހެންވިއްޔާ، ކިޔާދީބަލަ އަހަރުމެންނަށް ކަލޭގެ ޚަބަރުތައް. ސަދޫމް ޢާލަމްތަކަށް ޢިބްރަތެއް ކަމުގަ ލައްވައިފި. ޢާދު ބާގަޔާ، ސަމޫދު ބާގަޔާ އަދި ނޫޙުގެފާނުގެ ޤައުމު ފަދައިން. ކިތަކަށް މީހުންތަ ﷲ ސަލާމަތް ކުރެއްވީ؟ ހަތެއް. ލޫޠުގެފާނާ އެކަލޭގެފާނުގެ ތިން އަންހެން ބޭފުޅުން އަދި ދެ ޖާރިޔާއިންނާ އަޅެއް. އެއީ އަހަރެން. އަދި އަހަރެން ހެޔޮ ޚަބަރެއް ދެންތަ؟ ﷲ ގެ ޚަލީލު އިބްރާހީމްގެފާނު ތިޔަކަލުންގެ ގާތަށް ވަޑައިގެންނެވުމަށްޓަކާ ދަތުރު ތައްޔާރު ކުރެއްވި. އެއީ އިސްމާޢީލުގެފާނާ މަންމާފުޅަށް ޒިޔާރަތް ކުރެއްވުމަށް. އެ ދަތުރުފުޅު ހުއްޓާލައްވާ އަހަރެން ފޮނުއްވީ ކީއްވެގެންކަން އެނގޭތަ؟ ކީކޭ؟ ސާރާ އާލާސްވެ އިންނަވައިފި. ހަމަ ތެދެއް. ﷲ ގެ ކުޅަދުންވަންތަކަމާ މެދު ހައިރާން ވަނީތަ؟ އެކަލޭގެފާނަށް އިސްޙާޤު ދެއްވާނެ ކަމަށް މަލާއިކަތުން އެންގެވި. އިސްޙާޤެއް؟ އިސްޙާޤެއް؟ އެއީ ހިނިތުންވުން؟ ޝާމު ކަރައިގެ މީހުންގެ ބަހުރުވައިން. އެއީ މަލާއިކަތް ބޭކަލުން ވިދާޅުވި ނަންފުޅު. އެ ބޭކަލުން ވިދާޅުވީ އިބްރާހީމްގެފާނުގެ ކިބައިން އެކަމަނާޔަށް އިސްޙާޤުގެފާނު ލިބިވަޑައިގަންނަވާނެ ކަމަށް. އަދި އިސްޙާޤުގެފާނަށް ޔަޢުޤޫބުގެފާނު ލިބިވަޑައިގަންނަވަންދެން އެ ދެބޭފުޅުންގެ އުމުރުފުޅު ދަންމަވާނެ ކަމަށް. ﷲ ގެ ޚަލީލް ހެއްދެވީ ކިހިނެއް ދެން؟ އެކަލޭގެފާނު ނަމާދު ކުރައްވާ ﷲ އަށް ޙަމްދު ކުރެއްވި. އަދި ވިދާޅުވި، މުސްކުޅި އުމުރުގަ ތިމަންކަލޭގެފާނަށް އިސްމާޢީލާ އިސްޙާޤު ދެއްވި ﷲ އަށް ޙަމްދު ކުރަން. ހަމަކަށަވަރުން އަޅާގެ ވެރި ކަލާނގެއީ ދުޢާގެ އަޑުއައްސަވާ ކަލާނގެ. ކިހާ ދުވަހެއް ވެއްޖެތަ މަލާއިކަތުން އިސްޙާޤުގެފާނު ޚަބަރު ދެއްވި ފަހުން؟ މި ހެޔޮ ޚަބަރު ދެއްވި ދުވަހުގެ ހެނދުނު މާތް ﷲ ލޫޠުގެފާނު ޤައުމު ހަލާކު ކުރެއްވި. މިހާރު އޭގެ ފަހުން 7 މަހާ ދުވަސްކޮޅެއް ވެއްޖެ. އެހެންވިއްޔާ، ރައްކާވުން ވަރަށް ކައިރިވެއްޖެތާ؟ އަދި ﷲ ގެ ޚަލީލް މިހާރު އެ ހުންނަވަނީ އިސްޙާޤު ލިބިވަޑައިގަތުމުގެ އިންތިޒާރުގަތާ؟ އެކަލޭގެފާނު ތިޔަކަލުންގެ ގާތަށް ވަޑައި ނުގެންނެވުނީ އެހެންވެ. މީނާ މިތަނަށް އައިއިރު، މީނާޔާއެކު 21 ޖަމަލު ގެނައި. އޭގަ ތިޔަބޭކަލުންގެ ސާހިބާ ފޮނުވި ހަދިޔާ އެބަހުރި. އެކަލޭގެފާނު އަހަންނަށް އެންގެވީ މުޟާދު ބުނު ޢަމްރު ޖުރުހުމުގެ ވެރިޔާއަށް ހަތް ޖަމަލު އެރުވުމަށް. އަދި އަހަރުމެންގެ މި ޞަޙާބީންނަށް ހަތް ޖަމަލު، އަދި އިސްމާޢީލުގެފާނާ އެކަލޭގެފާނުގެ މަންމާފުޅަށް ވެސް ހަތް ޖަމަލު އެރުވުމަށް. އެ ޖަމަލުތައް އެތިބީ ފަރުބަދަތަކުގެ ފަރާތުގަ ކަލޭ ހަމަ ގެނައި ގޮތަށް. އެއްވެސް މީހަކު އެއްޗެތީގަ އަތެއް ނުލާ. ކަލޭ ހަމަ ގެނައި ގޮތަށް އެހެރީ. ނޫނޭ. އުނހު، އިބްރާހީމް ކަލާނގެ ގަންދީފަ ބުނަނީ އަހަރުމެން އެއެއް ނުބަހާނަން، ޖުރުހުމުގެ ވެރި ތިޔަ ސާހިބާ އެތަނަށް ވަޑައިގެން ގަބޫލުފުޅުވާ ގޮތަކަށް އޭގެ ތިން ބައިކުޅަ އެއްބައި ނުނަންގަވަނީހެއް. މީސްތަކުން އުފާކުރާތަން ފެނޭތަ؟ އެބައިމީހުން ﷲ އަށް ތަކްބީރު ކިޔާ ޙަމްދު ކުރަނީ. މީގެ ކުރިޔަކުންނެއް މިބައިމީހުނެއް ނުދަނޭ ރަލާ ފާޙިޝް ކަންތައްތަކާ ބުދުތަކާ ނުލާ މިކަހަލަ ޙަފްލާތައް ކުރާނެ ގޮތެއް. މިއަދު ޙަބްރޫނުގަ މީސްތަކުން އެ ފާހަގަކުރަނީ ބައިތީލާ ޙަލަބާ ދިމިޝްޤުގައިވެސް ފާހަގަކޮށް އުޅުނު ކަންތައްތައް. މިސުރުގެ ފުށުގައިވެސް ފިރުޢައުނު ﷲ ގެ ޚަލީލާ ސާރާއަށް ދެއްވި ހަދިޔާތައް ކަތިލެވޭއިރު ފިރުޢައުނު އެމީހުންގެ ކިބައިން ﷲ ގެ މަތިން ހަނދުމަކުރުން ފިޔަވާ އެހެން ކަމެއް ކުރުމަކަށް އެދިވަޑައެއް ނުގަންނަވާ. މާތް ﷲ ލޫޠާލަށް ރަޙްމަތް ލައްވާށި. އޭނާ ﷲގެ ޚަލީލް ރަސޫލް ކަމާގެން ފޮނުވުނު ދުވަސްވަރު އޫރު ސަހަރާ، ބާބިލާ، ހާރާން ސަހަރުގެ ވާހަކަތައް ކިޔާދިން. އަދި އެއީ ފުރާތު ކޯރު ހުރަސްކޮށް ޝާމް ކަރަޔަށް ވަޑައިގަތުމުގެ ކުރިން. އޭނާ ދެއްކި ވާހަކަތަކުގެ ތެރޭގަ ﷲގެ ޚަލީލް މީސްތަކުންނަށް ޖާފަތް ދެއްވާއިރު ވިދާޅުވާ އެއްޗަކާ މެދު މީސްތަކުން ވަރަށް ހައިރާންވާ ވާހަކަ ބުނި. ސަބަބަކީ އެބައިމީހުންނަށް ޖާފަތް ދެއްވާއިރު އެކަލޭގެފާނު ވިދާޅުވަނީ އެތަކެތީގެ އަގު ދިނުމުގެ ކުރިން އަތްދިއްކޮށްގެން ނުވާނެ. އެބައިމީހުން އަގަކީ ކޮބައިތޯ ދެންނެވީމަ ވިދާޅުވަނީ އެއީ ކާން ފެށުމުގެ ކުރިން ﷲގެ މަތިން ހަނދުމަކުރުމާ ކެއުމަށް އަވަދިވެގެން އެކަލާނގެއަށް ޙަމްދުކުރުން. ސަލާމް އެލިޔާޒަރު. ސަލާމް ސާރާގެ ޖާރިޔާ. އަހަރެންގެ ސާހިބުކަމަނާގެ ނަދުރުގެ ވާހަކަ ވިދާޅުވި. އެއީ ކޮން ނަދުރެއްބާ؟ ﷲގެ ޚަލީލް އިސްޙާޤުގެފާނު ޚިތާނު ކުރައްވާ އަހަރެންގެ ވަށާގެންވާ 1000 ގޭގެ އަހުލުވެރިންނަށް ކާންދިނުމަށް އަމުރު ކުރެއްވި. އެއީ އެކަލޭގެފާނުގެ ސުންނަތް ހާމަ ކުރުމަށްޓަކާ ﷲގެ ރުހިވޮޑިގަތުމާ ޞާލިޙު އަޅުންގެ ރުހުން އެކަމުގަ އޮތްކަމެއް. ތިޔަބުނީ ތެދެއް އާއިނު. ފަތިސް ނަމާދުގެ ފަހުން އަހަރެމެންގެ ބައެއް ރަޙްމަތްތެރިންނަށް އަމުރު ކުރެއްވި ރަށުގެ މީހުންނަށް އެންގުމަށް ޚިތާނު ކުރުމަކީ އިސްލާމް ދީނުގެ ސުންނަތެއް ކަމަށް މީސްތަކުން އެބައިމީހުންގެ ފިރިހެން ދަރިން ޚިތާނު ކުރުމަށް ގޮވާލުމަށް. ތިކަން އަހަންނަށް އެނގޭ. ﷲގެ ޚަލީލް އިސްޙާޤުގެފާނު ރައްކާވުމާ ޚިތާނު ކުރެއްވުން ފާހަގަ ކުރެއްވުމަށްފަހު އެކަލޭގެފާނު ޞަދަޤާ ކުރައްވާ ﷲ އަށް ކުއްތަންވެ ޝުކުރު އަދާ ކުރެއްވި. އެއީ ވަކި ކަމެއް. އަހަރެންގެ ސާހިބާ ސާރާގެ ނަދުރަކީ އެހެން ކަމެއް. އާ، ހަނދާން ވެއްޖެ. އެކަމަނާ ވިދާޅުވި، އިބްރާހީމްގެފާނުގެ ދަރިކަލުންނަކީ ތިމަންކަމަނާގެ ދަރިކަލުންނޭ. އިބްރާހީމްގެފާނަކީ ތިމަންކަމަނާގެ ފިރިކަލުންގެ އިތުރަށް ބޮޑުބޭބެގެ ދަރިކަލުންނޭ، އަދި ތިމަންކަމަނާގެ އިމާމޭ. ވީމާ އެކަލޭގެފާނުގެ ދަރިކަލުންނަކީ އެހެން ބަނޑަކުން ރައްކާވި ކަމުގައި ވިޔަސް ތިމަންކަމަނާގެ ދަރިކަލުންނޭ. ވީމާ އިސްމާޢީލްގެފާނު ރައްކާވުން އެއީ އެކަމަނާގެ ނަދުރު ފުއްދަން ޖެހޭނެ ކަމެއް. އެހެންވެ، އެކަމަނާގެ އަމުރުފުޅަށް އެކަމަނާގެ ނާމުސޫފިތަކުން 1000 ކުދިންނަށް ކިރުދިނުމަށް ނެރެފި. އެކަމަނާ އެ ނަދުރު ފުއްދަވައިފި. އިބްރާހީމްގެފާނާ ސާރާއަކީ ފަގީރުވެދާނެކަމަށް ބިރުފުޅެއް ނެތި ހޭދަކުރައްވާ ބޭފުޅުން. ހިނގާ ދަމާ އެލިޔާޒަރު. ﷲ ވާގިވޮޑިގަންނަވާނެ. ޖާރިޔާންނާ އަޅުންނަށް އަމުރު ކުރައްވާ ނާމުސޫފިތަކުން ކިރުފެލުމަށް. ސާރާގެ ނަދުރު ފުއްދުމުގަ އަހަރެމެން އެހީތެރިވާނަން. ﷲގެ އަޅުތަކުންނޭވެ. ﷲގެ މުސްލިމް އަޅުތަކުންނޭވެ. ކިޔާ އެއްޗެއް އިވޭތަ؟ ﷲގެ މުސްލިމް އަޅުންނޭވެ. ﷲގެ ޚަލީލް އިބްރާހީމްގެފާނަށް ތަބާވާ މީހުންނޭވެ. ތިޔަބައިމީހުންގެ ތެރެއިން ﷲ އަށާ އެކަލާނގެ ރަސޫލާއަށާ އާޚިރަތް ދުވަހަށް އީމާންވެ ތިބި މީހުން އެމީހެއްގެ ސަވާރީ ތައްޔާރުކޮށް، ފޭލިގެތައް ނަގަންވީ. އަހަރުމެން މިރޭ ފަތިހު މިއުޅެނީ ޙަބްރޫނަށް ފުރަން. ސާރާގެ ޖާރިޔާ. ކަނބުލޭގެ ސާހިބާއަށް ދަންނަވާ، އިރާދަކުރެއްވިޔާ އެންމެ އަވަހަށް ދެވޭ ތާކަށް ގޮސް ހަމަޖެހުމުން އެކަމަނާގެ ނަދުރު ފުއްދާނެ ކަމަށް. އިބްރާހީމްގެފާނު ﷲގެ މަތިން ޛިކްރު ކުރުމުގައި އެންމެ ހިނދުކޮޅަކަށް ވެސް ހުއްޓާނުލައްވާ ކުރިއަށް ވަޑައިގަންނަވަމުންދޭ. ﷲ އަށް ޙަމްދު ކުރުމާ ސަނާ ދެންނެވުން ފިޔަވާ އެހެން އެއްޗެއް ކަލޭފާނު ދޫފުޅުން ބޭރެއް ނުވޭ. ތިމަންކަލޭފާނު މުސްކުޅިވެ ދުވަސްވީ ދުވަހު އިސްމާޢީލްގެފާނާ އިސްޙާޤުގެފާނު ދެއްވި ﷲ އަށް ޙަމްދު ކުރަން. ހަމަ ކަށަވަރުން ﷲ އީ ދުޢާ އަޑުއައްސަވާ ރަސްކަލާނގެ. ސާރާ އެކަމަނާގެ ކުއްޕުގެ ތެރޭގައި އިސްޙާޤުގެފާނު އުރުވަޑުވައިގެން އިންނެވި. ހިތްޕުޅު ހަމަޖެހުމާ ހިނިފުޅުވެލެއްވުމާއެކު، އެކަމަނާގެ އަތްޕުޅުގައި މިވާ ބޭފުޅަކީ މަލާއިކަތުންގެ ބިޝާރަތެއްކަން އެކަމަނާ ހަނދުމަފުޅު ކުރައްވާ. އެއީ ވެރިކަމާ ނަބީކަމުގެ ވާރުތަވެރިކަން އެކަލޭގެފާނަށް ލިބިވަޑައިގަންނަވާނެ ކަމަށް ވަޢުދުގެ ބަސްފުޅު ލިބިވަޑައިގެންފައިވާ ބޭފުޅެއް. އެކަލޭގެފާނުގެ އަޚު އިސްމާޢީލްގެފާނު ފަދައިން. ސާރާގެ މޫނުފުޅު މިއަދު ދެކޭ ކޮންމެ މީހަކަށް އެކަމަނާ ހީވާނީ 20 އަހަރުގެ ޒުވާން ބޭކަނބަލެއްހެން. އުމުރުފުޅުން 90 އަހަރުފުޅު ވެފައިން ކަމުގައި ވިޔަސް. ލޫޠުގެފާނު އެކަލޭގެފާނުގެ މުއުމިނު ތިން އަންހެން ބޭފުޅުން އިބްރާހީމްގެފާނުގެ ޞާލިޙު ތިން އަޞްޙާބުންނާ ކައިވެނިކޮށްދެއްވި. އެއަށްފަހު ތަނެއް އިޚްތިޔާރު ކުރެއްވި. އަދި އެތަނުގައި ވަޒަންވެރިވެވަޑައިގަތުމުގެ ހުއްދަ ދެއްވުމަށް ބޮޑުބޭބޭފުޅު އިބްރާހީމްގެފާނުގެ އަރިހުން އެދިވަޑައިގަތް. އެކަލޭގެފާނުގެ ޢުމުރުފުޅުން ބާކީ އޮތް ދުވަސްތައް ﷲ އަށްޓަކައި ހުސްކުރުމަށް ޢަޒުމް ކަނޑައެޅުއްވި. އެހިނދު ﷲގެ ޚަލީލް އެކަމަށް ހުއްދަ ދެއްވާ ނާމްސޫފާ ސޫތްޕާ މުދަލާ އަޅުން ލޫޠުގެފާނަށް ދެއްވި. އެއަށްފަހު މަގުމަތީގައި ސަލާމް ކުރައްވާ، ލޯތަކަށް ނުފެންނަ ހިސާބަށް ވަޑައިގެންނެވެންދެން އަލްވަދާޢު ވިދާޅުވި. އަހަރުމެންގެ ސާހިބު އަބޫ މާލިކް ހުއްދަ ދެއްވީ ހަމައެކަނި އިބްރާހީމް ވަނުމަށް. އިބްރާހީމްގެފާނު ރަސްގެފާނުގެ ކުރިފުޅުމަތީ އިސްނަންގަވާގެން ހުންނަވާ ވިދާޅުވި، ސަލާމަތްކަން ހުރި. ކީއްވެ ސަޖިދަ ނުޖަހަނީ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، ބިމުގެ ހުރިހާ ރަސްރަސްކަލުންނަށްވުރެ މަތިވެރި ރަސްކަލެއް ތިމަންކަލޭފާނު ލިބިވަޑައިގެންވޭ. ތިމަންކަލޭފާނަކީ އެރަސްގެފާނަށް އަޅުވެތި ކުރައްވާފައިވާ އެފަރާތުގެ މިލްކެއް. ތިމަންކަލޭފާނަށް އަމުރުވެގެންވަނީ އެހެން ފަރާތަށް ސަޖިދަ ނުޖަހަން. އޭނާ އަހަންނަށްވުރެ މަތިވެރިތަ؟ ވިދާޅުވި އާދެ. ސަބަބަކީ ރަސްގެފާނު ހެއްދެވީ އެފަރާތް. އަދި ރަސްގެފާނަށް ލިބިވަޑައިގެންފައިވަނީވެސް އެފަރާތުގެ ނިޢުމަތްތައް. އެހެންވީއިރު އެއީ ކޮންފަދަ މަތިވެރި ފަރާތެއް؟ ތިބުނަނީ ކޮން ރަސްކަލެއްގެ ވާހަކަ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، އެއީ އަހަރެމެންގެ ބޯމަތީ ބިނާއެއްގެ ގޮތުގަ އުޑު ލެއްވެވި ރަސްކަލާނގެ. ތަނބެއްނެތި އެއުޑުގައިވާ ތަރިތަކާ އިރުތައް އުފުއްލެވި ރަސްކަލާނގެ. އެއީ އުޑުން ފެން ވެއްސަވާ، އަހަރެމެންގެ ރިޒުޤުތަކާ ކާބޯތަކެތި ނެރުއްވެވި ރަސްކަލާނގެ. ތިޔަ ރަސްގެފާނު ވަނީ ކޮންތާކު؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، ރަސްގެފާނުގެ ހިތުގެ ވިންދުތަކާ ލޮލުގެ ފެނުމަށް ތިޔަ ސުވާލު ކުރައްވާ. ރަސްގެފާނުގެ ހިތާ ހިތުގެ ޝުޢޫރުތަކަށް ތިޔަ ސުވާލު ކުރައްވާ. އެކަލާނގެ ރަސްގެފާނުގެ ކަރުފުޅުގެ އެންމެ ފަލަ ނާރަށްވުރެ ރަސްގެފާނާ ކުއްތަންވެ ވޮޑިގެންވޭ. އެކަލާނގެ އީމާންވާ މީހާ، އެކަލާނގެ ނޫރުން އޭނާގެ ހިތަށް އަލިކަން ލިބިފައިނުވާ މީހާ، މަރުވެއްޖައުމަށް ދާންދެން ދެމިހުންނާނީ ޣާފިލްކަން މަތީ، އަނދިރިކަން މަތީ. އެއަށްފަހު ދެން އޮތީ ދާއިމީ ނަރަކަ، އެއީ މަރުވުމެއް އަދި ދިރުމެއް ނެތް ތަނެއް. މަރުވުމަށްފަހު ދިރުމެއް ވޭތަ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، އާދެ ރަސްގެފާނު، ތިމަންކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ގަންދީ ވިދާޅުވަން، ކަލޭމެން ނިދާ ފަދައިން މަރުވާނެ. އަދި ނިދިން ހޭލާ ފަދައިން އަލުން ދިރިގެންދާނެ. އެއީ ދާއިމީ ސުވަރުގެއެއް ނުވަތަ ދާއިމީ ނަރަކައެއް. ސުވަރުގެ ވަނީ ކޮންބަޔަކަށް؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، ސުވަރުގެއަކީ މާތް ﷲ އަށް އީމާންވެ އެކަލާނގެ ޝަރީކު ނުކުރާ މީހުންނަށް ހުރި ތަނެއް. އަދި ހެޔޮ ޢަމަލަކުން އަހަންނަކީ މުސްލިމެކޭ ބުނާ މީހުންނަށް ހުރި ތަނެއް. ނަރަކަޔޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، ނަރަކަޔަކީ މާތް ﷲ އަށް ކާފިރުވެ ޝަރީކު ކުރި މީހުންނަށް ހުރި ތަނެއް. ތިޔައީ މީގެ 60 އަހަރު ކުރިން ފުރާތު ކޯރު ހުރަސްކުރި މީހާ. އަހަރެން ކަލެޔާ ބެހޭ ވާހަކަ އަޑުއަހަން. އެކަމަކު ބޭނުންވަނީ ބައްދަލުކޮށް ވާހަކަ ދައްކާލަން. ކަލޭގެ ދުލުން އެ ވާހަކަތައް އަޑުއަހަން. ސަބަބަކީ ކަލެޔަކީ އަހަރެމެންގެ ބަހުން ވާހަކަ ދައްކާ މީހެއް. އަދި ކަލޭގެ އަސްލަކީ އަހަރެމެންގެ އަސްލު. އެއީ އަމާލިކުންގެ ވަޠަން، ތިހާމާ، ޙިޖާޒް، ޔަމަން ކަރަ. އިބްރާހީމްގެފާނު ވިދާޅުވި، މީސްތަކުންނަށް ކަންތައްތައް އޮޅުންފިލުވާ ދެއްވުމަށްޓަކާ އެބައެއްގެ ބަހުން ވާހަކަ ދައްކާ ރަސޫލަކު މެނުވީ އެއްވެސް ރަސޫލު ބޭކަލެއް މާތް ﷲ ނުފޮނުއްވަވާ. ދެން އެކަލާނގެ އިރާދަ ކުރެއްވި ބަޔަކު މަގު ފުރައްދަވާ، އަދި އިރާދަ ކުރެއްވި ބަޔަކަށް ހިދާޔަތް ދެއްވާ. އެކަލާނގެއީ އެންމެ ބާރުގަދަ އެންމެ ޙިކްމަތްތެރި ރަސްކަލާނގެ. ބޭނުންވާ ކަމެއް ބުނޭ މެހެމާނުގެ ބައްޕާ. އިބްރާހީމްގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނު މި ވަޑައިގެންނެވީ ޖަރާރުގެ ރަށްބޭރަށް ފައިބާވަޑައިގަތުމުގެ ހުއްދަ ހޯއްދަވަން. އަދި އެތާނގާ ވަޅެއް ކޮންނެވުމަށާ އަޅުކަން ކުރުމަށްޓަކާ މިޙްރާބެއް ބިނާކުރުމުގެ ހުއްދަ ހޯއްދަވަން. އަމާންކަން ލިބިގެންވާ ޙާލުގަ ދޭ، ތިޔަކަންތަކުގެ ހުއްދަ ދީފިން. ސާހިބާ ފިރްޢައުނު ހިޔަނިފުޅު. ބައިތުއީލުގެ ކާހިނުންގެ ވެރި ސާހިބާ. އަދި އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ސައުދާގަރު ސާހިބާ. އަޅުގަނޑު މިއައީ މަނިކުފާނު ބޭނުންފުޅުވާ މީހާ ގޮވައިގެން ސާހިބާ. ކަލޭ ތިޔަ ހުރި ތާނގަ އިށީނދޭ. މިއީ ވާހަކަ ކިޔާދޭ މީހުންގެ ބޮޑު ޝޭޚުތަ؟ އާދަމު ސާހިބާ، އަޅުގަނޑަކީ އެމީހުންގެ ޝޭޚު، އެމީހުންގެ އަމީރު އަދި އެމީހުންގެ ތެރޭގަ ހުރި އެންމެ ކުޅަދާނަ މީހާ. ބާޒާރުތަކުގަ އިށީނދެވޭ ކޮންމެ ވަގުތަކު މީސްތަކުންގެ ހިތްތަކާ ކަންފަތްތަކަށް ވެރިވެގަންނަން. އަހަރުމެން ގައުމުގެ ކަލާނގެތަކަށް ކަލޭ ވަފާތެރިކަމާއެކު އަޅުކަން ކުރަންތަ؟ އާދެ، އަޅުގަނޑު މަތިވެރި ބައުލްތައް ނޫން ކަލާނގެ މަތިވެރިއެއް ނުކުރަން. އަޅުގަނޑު އެންމެ ރުޅިއަންނަ މީހަކީ އެ އިބްރާހީމް އަދި އޭނާގެ ދީނާ ތަބާވާ މީހުން ދެކެ. އެއީ މިއަދަކު އައި ރުޅިއެއް ނޫން. އެ ރުޅިއަކީ އެމީހުންގެ ރަށްދޫކޮށް، ފުރާތު ކޯރު ހުރަސްކޮށް، ޝާމް ކަރަޔަށް ވަނީއްސުރެ އައި ރުޅިއެއް. އަދި އެމީހުން ފެތުރިގެން އެދަނީ ގަދަފަދަ ސައިލެއް ފަދައިން. އަހަރެމެން އިބްރާހީމާ ހަނގުރާމަ ކުރަނީ، އާއްމުންގެ މެދުގަ އޭނާގެ އަބުރަށް ހުތުރު އަރާ ފަދަ ދޮގު ވާހަކަތައް ހަދާ ފަތުރައިގެން. ތެދުފުޅެއް ސާހިބާ. ތެދުފުޅެއް. ސާހިބާގެ އަތްޕުޅު ދަންމަވާލައްވައި، ދުޝްމަނަކު މަރުނުވެއްޖެ ނަމަ، ދެން އޮތީ ދޫ. ދެން އޮތީ އޭނާ ދެކޮޅަށް ނުބައި ބަސް ބުނުން. އެއީ އަބުރު ހުތުރު ކޮށްލުމަކީ ލޭ އޮހޮރުވުމަށްވުރެ އަސަރު ހުރި ކަމެއް. ދޮގު ވާހަކަތައް ޖީލްތަކުގެ ހަނދާނުގަ ހަގީގަތަށްވުރެ ބޮޑަށް ބިންވަޅު ނެގިފަވާނެ. ތެދުފުޅެއް، ތެދުފުޅެއް. ދޮގު ވާހަކަތަކަކީ މީހުން އަޑުއަހާ ހިތްވާ މީސްތަކުންގެ ކަންފަތްތައް ދޭނެ ވާހަކަތަކެއް. އަދި ރިވެތި އިބާރާތުން ފެތުރިގެންދާނެ. އެކަމަކު ހަގީގަތަކީ ވަރަށް ބަރު ވަންހަނާވެގެންވާ އެއްޗެއް. އޭ އަޑުއަހާބަލަ، ދައްކަން އުޅޭ ވާހަކަ އަހާބަލަ، ތިޔަ ވާހަކަތައް އިހަށް މަދުކޮށްބަލަ. ޖަރާރުގެ ރަސްގެފާނު އަބޫ މާލިކުގެ އަރިހަށް އިބްރާހީމު ހިނގައްޖެ. އަހަރެމެންނަށް އެނގިފައިވާ ގޮތުގަ، ރަސްގެފާނު އޭނާ ލެނބިވަޑައިގެން އޭނާގެ ދަޢުވަތަށް ކަންފަތްޕުޅު ރަނގަޅަށް ދެއްވާ އެރަށުގެ ރަށްބޭރުގަ ތިބުމުގެ ހުއްދަ ދެއްވި. ވީމާ ކަލޭ ކަންތައް ކުރަންވީ ކުރިން އަހަރެމެން ކަންތައް ކުރި ގޮތަށް. އެފަހަރު އިބްރާހީމް ފިރްޢައުނު އަރިހަށް ގޮސް ހަދިޔާތަކާ، އަޅުންތަކާ، މިޞްރުގެ ހަތިޔާރުތައް ހިފައިގެން އައިމަ، މިޞްރަށް އިބްރާހީމް ދިޔަ ސަބަބު އަހަރެމެން ވަންހަނާ ކުރިން. އަދި އިބްރާހީމްގެ އަންހެނުން ސާރާ ހައްޔަރު ކުރަން ދިން ހަމަލާގެ ވާހަކައެއް ނުދައްކަން. އެކަމަކު އަހަރެމެން ދެއްކި ވާހަކަޔަކީ، އިބްރާހީމް އޭނާގެ އަންހެނުން ސާރާޔާ ދިމާޔަށް ކަލެއަކީ ވަރަށް ވެސް ރީތި އަންހެނެއް. ފިރްޢައުނަށް ކަލޭ ފެނިއްޖެ ނަމަ އޭނާގެ ލޮލަށް ކަލޭ ވަރަށް ރީތިވާނެ. އެއްގޮތަކަށް ވެސް އަހަންނަކީ ފިރިމީހާ ކަމަށް ނުބުނާތި. ބުނާނީ ކަލޭގެ ބޭބެ ކަމަށް. އޭރުން ފިރްޢައުނު އަހަރެން މަރައެއް ނުލާނެ. ކަލޭ އެތާ ދިރިހުރެއްޖެ ނަމަ، ކަލޭގެ ސަބަބުން ފިރްޢައުނު އަތުން އަހަންނަށް ހެޔޮ އެތައް އެއްޗެއް ލިބޭނެ. ތެދުފުޅެއް. އެ ވާހަކަތައް އަހަރެން ކުރީއްސުރެ ހަނދާން އެބަހުރި. އަޅުގަނޑު އެ ވާހަކަތައް އާމޫރާއި ސަދޫމުގަ ފެތުރި. އެތަންތަން ހަލާކުވެ ދިޔުމުގެ ކުރިން. އެފަދަ ގޮތަކަށް ވާހަކަ ހަދައިގެން އަބޫ މާލިކް އިބްރާހީމާ ބައްދަލު ކުރެއްވި ރަނގަޅު ގޮތް އޮޅުވާލަންވީ. ތިޔައީ ވަރަށް ފަސޭހަ ކަމެއް. ވަރަށް ފަސޭހަ ކަމެއް ސާހިބާ. މީހުން ވަރަށް އަޑުއަހާ ހިތްވާނެ. އެކަމަކު، ކޮންމެ ކަމަކަށް ވެސް އަގެއް އޮންނަންވާނެ. މިވަރުން ފުދޭނެތަ ކަލެއަށް؟ އާދެ. އާދެ. މާ ބޮޑަށްވެސް. މިސާލަކަށް ބުނެވިދާނެ، އަބޫ މާލިކް ސާރާ ހައްޔަރުކޮށްގެން ގެންދަން ހެދީމާ، އިބްރާހީމް ސާރާޔާ ދިމާޔަށް ބުނީ، އަހަންނަކީ ކަލޭގެ ފިރިމީހާ ކަމަށް ނުބުނުމަށް. ދެން އަހަރެމެންގެ ކުރީގެ ވާހަކަޔާ އެއްގޮތަށް ވާހަކައެއް ހަދާލަ، ސާރާޔާ ފިރްޢައުނުގެ ވާހަކަ ހެދި ގޮތަށް. އަޅުގަނޑުގެ ސާހިބާ، ސާރާޔަކީ މިއަދު 90 އަހަރުގެ އަންހެނެއް. ވީމާ އަބޫ މާލިކް ކީއްކުރަން އެހެން މީހަކު ވެސް އޭނާޔަށް ދަހިވެތިވާނީ ކިހިނެއް؟ މަޑުން ހުރޭ. މިދާކަށް ދުވަހު ނޫންތަ އޭނާ އިބްރާހީމަށް ކުއްޖަކު ވިހެއީ؟ މީސްތަކުން ދެކެނީ އެއީ މުޢުޖިޒާތެއް ކަމަށް. އެކަމުގެ ސަބަބުން އިބްރާހީމަށާ އޭނާގެ ކަލާނގެއަށް އީމާންވި މީހުން އިތުރުވި. މީހުންނަށް ސާރާގެ އުމުރު އެނގެނީ ކިހިނެއް؟ ސާރާ ވިހޭއިރު އެތާ ތިބީތަ؟ އެމީހުން ސާރާޔާ އޭނާގެ އަހުލުންގެ ރަށް ދުށީތަ؟ ހަ؟ އިބްރާހީމާ ސާރާގެ ވާހަކަޔަކީ ފުލޯކު ވާހަކައެއް. ބޭނުން ގޮތަކަށް އެ ވާހަކަޔަށް އުނި އިތުރު ކުރެވިދާނެ. ތިޔައީ ތެދުފުޅެއް ސާހިބާ. މީސްތަކުންގެ ތެރެއިން އެއްވެސް މީހެއްގެ ކަންތައްތައް ސާބިތު ކުރެވޭކަށް ނުހުންނާނެ. ރަސްރަސްކަލުންގެ މެނުވީ. އެއީ އެމީހުންގެ ވާހަކަތަކަކީ ހިލަހިލާގާ ބިންވަޅު ނަގާފައިވާ އެއްޗެއް. އަދި ފައްޅިތަކުގެ ތަނބުތަކުގަޔާ ފަންގިފިލާތަކުގަ އަދި އެމީހުންގެ މަހާނާގާ ވެސްމެ. އެކަމަކު ރަސްރަސްކަލުން ނޫން މީސްމީހުންގެ ވާހަކަތަކަކީ ދޫދޫމަތިން އަންނަ ވާހަކަތަކެއް. ހަވާ ނަފްސުގެ މައްޗަށް ބިނާކުރެވިގެން އަންނަ ވާހަކަތަކެއް. އެ ވާހަކަތަކަށް އިތުރުވެސް ކުރެވިދާނެ، އަދި ބޭނުންވަރަކަށް އުނިވެސް ކުރެވިދާނެ. ރަސްރަސްކަލުން ސާބިތުކޮށްފަ ހުންނަ ވާހަކަތަކުގަވެސް އިތުރުކުރުމާ، ރީތިކުރުމާ ދޮގުތައް ހުރޭ. މިވަރުން ފުދޭ، މިހާރު ވާހަކައިން ފުދިއްޖެ. އަދިވެސް ވާހަކަތައް ހުއްޓާކަށް ނުވޭތަ؟ އަވަހަށް ނިކުމެން ދޭ. ކަލޭ ހިތްހަމަޖެހޭވަރަށް ފައިސާ ދީފީމެއްނު. އަދި ލޫޠުގެ މަތިން ހަނދާން ނައްތާލައިގެން ނުވާނެ ވާހަކަ ކިޔާ މީހާ. އޭނާގެ އަބުރު ހުތުރު ކޮށްލާ. އެ ސަދޫމް ހަލާކުވި ފަހުން އޭނާގެ ދަރަޖަ ވަނީ އާންމުންގެ ތެރޭގަ ވަރަށް މައްޗަށް އުފުލިފަ. ބުނޭ ލޫޠަކީ މަސްތުވާތަކެތި ބޯ މީހެކޭ. އޭނާ ރާބޮއެފިއްޔާ ބުއްދިއެއް ނުހުންނާނެ. ތިޔަ ވިދާޅުވީ ތެދުފުޅެއް ސާހިބާ. އަޅުގަނޑުގެ ސާހިބާ، އެ އަޅުވެރި ޒުހުދުވެރި ލޫޠު އެފަދަ ކަމެއް ކުރާނެ ކަމަށް މީސްތަކުން ގަބޫލެއް ނުކުރާނެ. އެމީހުން ބުނަނީ ލޫޠަކީ ރަސޫލް ބޭކަލެކޭ. ކަލެއަށް ހަލާކު ހުރި. އަހަރެމެންގެ ކަންތައް ނާކާމިޔާބު ކުރުމަށް އަހަރެން ބުނާ ކޮންމެ އެއްޗަކަށް ޖަވާބު ދެނީތަ؟ އަހަރެން ބުނީމެއްނުން ދޮގު ވާހަކަތަކާ ޚިޔާލީ ވާހަކަތައް. ހަޤީޤަތަށްވުރެ ބޮޑަށް މީހުންގެ ތެރޭގަ ފެތުރޭނެ ކަމަށް. ކޮބާތަ މި ފޭރިގޭގެ ވެރިޔާ؟ ކޮބާތަ ކަލޭމެންގެ ވެރިޔާ؟ އެހިނދު އިބްރާހީމްގެފާނު ކުރިއަށް ނުކުމެވަޑައިގެން ވިދާޅުވި، ތިމަންކަލޭގެފާނު މިހުންނެވީ. ތިމަންކަލޭގެފާނުގެ އަތްޕުޅުގަ މިވާ ފިލާގަ ރަސްގެފާނު ދެއްވާފައިވާ ހުއްދަ ލިޔެފައި މިއޮތީ. ތިޔަ ފިލާގަ މި ވަޅުގެ ވާހަކަ ލިޔެފައެއް ނެތް. ވަޅަކީ ކަލޭމެންގެ އެއްޗެއް ނޫން. އެއީ ރަސްގެފާނުގެ އެއްޗެއް. ވަޅުގެ ވަށާގެން އަހަރެން ގާޑު ކުރާނަން. ކަލޭމެން އެކަކުވެސް މި ވަޅަށް ދާނި ބާނައިގެން ނުވާނެ. އަދި ފެނުން އެންމެ އަތްގޮށްޓެއް ވެސް ބޮއެގެން ނުވާނެ. އިބްރާހީމްގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނު ހުންނެވުމަށް ރަސްގެފާނު ހުއްދަ ދެއްވިތާގަ މިވަޅު ކޮންނެވީ ތިމަންކަލޭގެފާނު. އެހެންނޫނީ ތިމަންކަލޭގެފާނު ފެންފޮދެއް ބޮއްވާނީ ކޮންތާކު؟ ބަކަރިތަކަށާ ގަސްތަކަށް ފެން ދެއްވާނީ ކިހިނެއް؟ ކަލޭ ބުނާ ވާހަކަ އަހާކަށް ބޭނުމެއް ނޫން. މަށާ ޖަދަލު ނުކުރޭ. ހުއްދާގަ ވަޅުގެ ވާހަކައެއް ނެތް. އަހަރެމެންގެ މެދުގަ އިތުރު ވާހަކަ ދެއްކުމުގެ ބޭނުމެއް ނެތް. ނޫނީވިއްޔާ، ކަލޭގެ ސަހާބީންނާ އަހަރެންގެ ސިފައިންނާ ދެމެދު ހަނގުރާމަ ފެށިދާނެ. އިބްރާހީމްގެފާނު ވިދާޅުވި، ސިފައިންގެ ވެރިޔާ، ތިމަންކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވަނީ ވަޅުގެ މައްސަލާގަ ރަސްގެފާނު އަރިހަށް ގޮސް މި ވާހަކަތައް ދަންނަވަން. ހުރިހާ ކަމެއް ކުރިން ކަލޭމެން ވަޅުދޮށުން ދުރަށްދޭ. ބޭނުން ނަމަ ކަލޭމެން ތެރެއިން މީހަކު ރަސްގެފާނު އަރިހަށް ފޮނުވާ. އެކަމަކު އަހަރެން ކަލޭމެންނަށް މި ވަޅުން ފެން ބޭނުން ކުރިޔަ ނުދޭނަން. އަހަރެންގެ ސިފައިން އެކަން ބަލަހައްޓާނެ. އެއްވެސް އޮޅުމެއް ނެތް ސާފު މައްސަލައެއްގަ އަހަރެން ރަސްގެފާނު އަރިހަކަށް ނުދާނަން. އިބްރާހީމްގެފާނު ވިދާޅުވި، ﷲގެ މުސްލިމް އަޅުންނޭވެ! ވަޅު އެމީހުންނަށް ދޫކޮށްލަން. ﷲގެ އިރާދަފުޅާއެކު ލަސްތަކެއް ނުވެ އެ ވަޅު ކަލޭމެންނަށް ލިބޭނެ. އަދި ދިމިޝްޤުގެ އެލީއާޒަރު ރަސްގެފާނުގެ އަރިހަށް ވަޅުގެ މައްސަލައިގެން ދިއުމަށް ވިދާޅުވި. އެ އިބްރީ އިބްރާހީމް ފޮނުވި މީހާ ހިނގައްޖެތަ؟ އާދެ މަސާހިބް، އޭނަ އެނބުރި އިބްރާހީމް އަރިހަށް ހިނގައްޖެ. އެއްވެސް މީހަކު އޭނަ ގޯނާއެއް ނުކުރޭ. ކަލޭމެން އޭނައަށް ދިނީ ކޮން ޖަވާބެއް؟ އަޅުގަނޑު ބުނީ ރަސްގެފާނު ތަޚުތުގައި އިށީނދެވަޑައިގަންނަވާ ވަގުތު ތިޔަ ދެއްކި ވާހަކަ ދަންނަވާނެ ކަމަށް. އަދި ރަސްގެފާނު އަމުރުކުރެއްވި ގޮތެއް ތިޔަބައިމީހުންނަށް އަންގާނަން. ކަލޭ ޚިޔާލަކީ ކޮބާ؟ ސާހިބާ، އިބްރާހީމަކީ އޭނާއަށް ތަބާވާ މީހުން ގިނައެއްފާ މުއްސަނދި މީހެއް. ބިމެއްގަ އޭނާ ވަޒަންވެރިވެއްޖެނަމަ، އެތަނެއްގެ ރަސްރަސްކަލުންނާ ދިމާކުރަން އުޅޭނެ. އަޅުގަނޑަށް ފެންނަނީ އޭނާގެ ބާރު ދެރަކޮށްލައްވަން. ސާހިބާ، ކީއްވެތޯ އިބްރާހީމްގެ ފޭލިގެތަކަށް އަޅުގަނޑުމެން ހަމަލައެއްދީ އޭނާގެ އަންހެނުންތަކާ ނޯކަރުން ހައްޔަރު ނުކުރަންވީ؟ މީހުން ބުނާ ގޮތުގަ އޭނާ 90 އަހަރު ވެފައިވާ އަނތްބަކު ވޭ. އަދި އަންހެނާ ވަރަށް ފަހުން ބަލިވެ އިނދެ ވިހާވެސް ވޭ. އޭނާ ހައްޔަރުކޮށް ސާހިބާގެ އަނބިއަނބިކަނބަލުންގެ ތެރެއަށް ގެނެވިއްޖެނަމަ، އިބްރާހީމްގެ ބާރު ހިނގާދާނެ. ކަލެއަށް ހަލާކުހުރި ފީކޯލް. އަހަރެން އޭނާއަށް އަމާންކަން ދިނުމަށްފަހު ޚިޔާނާތްތެރިވާންވީތަ؟ އިބްރާހީމަކީ ވަރަށް ގިނަ ރަސްރަސްކަލުންނާ އަވަށްޓެރިވެ އުޅުނު މީހެއް. އޭނާ އެމީހުންގެ ވެރިކަމާ ތޮޅެފައެއް ނެތް. އޭނާއަށް ތަބާވާ މީހުންގެ ހިތްތަކުގައިވާ ބާރަކީ ވަރުގަދަ ބާރެއް. އޭނާއާ އެކު އެއުޅުއްވަނީ ދިމިޝްޤުގެ ރަސްގެފާނު އައްޞަބްޢު ބުނު ސަމާ. ވެރިކަން ދޫކޮށްލައްވާފަ އިބްރާހީމަށް ތަބާވެގެން. ދުނިޔޭގެ ޒީނަތްތެރިކަމާމެދު އިބްރާހީމް ޒުހުދުވެރިވާ މިންވަރު އޭނާއަށް ފެނުނު. އިބްރާހީމަކީ މަތިވެރި ކަމަކަށް ގޮވާލާ މީހެއް. އަހަރެން ސަވާރީ ތައްޔާރު ކުރޭ. އަހަރެން މިދަނީ އޭނާއާ ބައްދަލު ކުރަން. ކަލޭވެސް އަހަންނާއެކު އާދޭ. ސާހިބާ، މަނިކުފާނު އަމުރު ކުރައްވައިފިނަމަ އަޅުގަނޑުމެންނަށް އޭނަ ގެނެވިދާނެ. ނޫން. އިބްރާހީމަކީ އޭނާގެ ގާތަށް ރަސްރަސްކަލުން ދިޔުން ހައްގު މީހެއް. ﷲގެ ޚަލީލް ނަމާދު ކުރައްވާ މާތް ﷲގެ ޙަޟްރަތުން ނަޞްރާ ކަރާމާތް ދުނިޔެއާ އާޚިރަތުގަ ދެއްވުމަށް ދެންނެވި. އަޅުގަނޑުގެ ސާހިބާ ﷲގެ ޚަލީލް އިސްމާޢީލްގެފާނާ އެކަލޭފާނު މަންމާފުޅު ފޮނުވި ހަދިޔާތަކެއް ހިފައިގެން ބައެއް ޞަޙާބީން އައިސް އެބަ ތިބި. އެއައި މީހުން އެތެރެ ވަނުމަށް ﷲގެ ޚަލީލް ހުއްދަ ދެއްވި. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ﷲގެ ޚަލީލް. އިބްރާހީމްގެފާނު ސަލާމަށް ޖަވާބު ދެއްވި. ކޮބާތޯ އަބޫ ޔަޢުޤޫބް؟ ކޮން އަބޫ ޔަޢުޤޫބެއްތަ؟ އިސްޙާޤުގެފާނުގެ ފަރާތްޕުޅުން ޔަޢުޤޫބުގެފާނު ވަޑައިގަންނަވާނެ ކަމުގެ ހެޔޮ ޚަބަރު ﷲ ނުދެއްވާތަ؟ އަދި އިސްޙާޤުގެފާނަށް މިއަދުން ފެށިގެން އެ ލޯބި ނަންފުޅު ނަންކިޔުމުގެ ޙައްޤެއް ނުވޭތަ؟ އެއީ އަބޫ ޔަޢުޤޫބް. ﷲގެ ނިޢުމަތް އިބްރާހީމްގެފާނަށާ އެކަލޭގެފާނުގެ އަހްލު ބައިތުންނަށް ވަނީ ފުރި އުތުރި އަރާފަ. އެކަލޭގެފާނު ދެއަތްޕުޅު މައްޗަށް އުފުއްލަވާ މަޑުމޮޅިކަމާއެކު ﷲއަށް ދެންނެވި. ހައްދަވާ ބޮޑުކުރެއްވި މިއަޅާގެ ވެރި ރަސްކަލާކޮ، މިއަޅާއަށް ދެއްވި ނިޢުމަތަށް ޝުކުރު ކުރާނެ މަގު ތަނަވަސްކޮށްދެއްވާނދޭވެ. ޢުމުރުން ދުވަސްވެފާ ހުއްޓާ އިސްމާޢީލާ އިސްޙާޤް މިއަޅާއަށް ދެއްވި ﷲއަށް ޙަމްދުކުރަން. ހަމަކަށަވަރުން މިއަޅާގެ ވެރި ރަސްކަލާނގެއީ ދުޢާ އެންމެ މޮޅަށް އައްސަވާ ރަސްކަލާނގެ. ﷲގެ ޚަލީލް އިސްމާޢީލްގެފާނު ކަލޭގެފާނަށް ހަދިޔާއެއް ފޮނުއްވައިފި. އެއީ ކަލޭގެފާނު އުފާފުޅުވާ ފަދަ ހަދިޔާއެއް. އަދި އިސްމާޢީލްގެފާނުގެ މަންމާފުޅުވެސް އަޅުގަނޑުމެންގެ ސާހިބު ކަމަނާ ސާރާޔަށް ހަދިޔާއެއް ފޮނުއްވި. އެކަމަނާ އުފާފުޅުވާ ހަދިޔާއަކަށް ވާނެ އިރާދަކުރެއްވިއްޔާ. މާތް ﷲ ހާޖަރުގެފާނަށް ހެޔޮޖަޒާ ދެއްވާށި. އެކަމަނާ އެންމެނަށް އިޢުލާން ކުރުމަށް އަޅުގަނޑަށް ވަޞިއްޔަތް ކުރެއްވި. ވިދާޅުވީ ސާރާއަކީ އެކަމަނާގެ ސާހިބާ ކަމަނާކަން، އެކަމަނާގެ ނިޢުމަތްތަކުގެ ވެރިފަރާތްކަން، އަދި އަޅުވެތިކަމުން މިނިވަން ކޮށްދެއްވާ އިސްލާމް ދީނަށް ވައްދާ ދެއްވި ކަމަށްޓަކާ އެކަމަނާއަށް ކިޔަމަންތެރިކަން އަދާކުރަން. މިއީ އިސްމާޢީލްގެފާނު އެކަލޭގެފާނުގެ ބައްޕާފުޅަށް ފޮނުއްވި ހަދިޔާ. ސާހިބާ ﷲގެ ޚަލީލް، މި ބިޔަ ޖަނަވާރު މިތަނުން ނެރެން ވިދާޅުވޭ. މީތި ތުއްޕުޅު އިސްޙާޤް ބިރުފުޅު ގަންނަވާނެ. މިއީ ވަގު އެއްޗެއް ނޫން. ކުރިން އެއީ ވަގު އެއްޗެއް ކަމުގަ ވިޔަސް، މިހާރު އެއޮތީ އިސްމާޢީލްގެފާނު އަޅުކުރައްވާފަ. އިސްމާޢީލްގެފާނު އެޔަށް ނަންދެއްވަނީ ފަރަސްގެ ނަމުން. އެއީ އޭގެ ބާރުގަދަކަމާ ޖެހިލުން ކުޑަކަމުން. އަދި އޭގެ އަޚްލާޤު ރަނގަޅުކަމަށް ވާތީ އެޔަށް ޖަވާދޭ ވިދާޅުވި. އެއީ ދީލަތިކަން ބޮޑުކަމާ ހެޔޮކަމުން. އަދި ކުރިމަތީ ބޮޑާވެއްޖެނަމަ އޭގެ ނަމަކީ ޚައިލް. އިބްރާހީމްގެފާނު އިސްމާޢީލުގެފާނާ އެކަލޭގެފާނުގެ މަންމާފުޅުގެ އިތުރު ޚަބަރުތައް އޮޅުންފިލުއްވެވި. އިސްމާޢީލްގެފާނަށް މިހާރު 14 އަހަރު ފުރިއްޖެ. އެކަމަކު އެކަލޭގެފާނަކީ ބާރުގެ ގޮތުންނާ އިސްކޮޅުގެ ގޮތުން 20 އަހަރުގެ ޒުވާނެއް. ޝިކާރަ ކުރެވުމަށް ލޯބި ކުރައްވާ، ސަހަރާގެ ތެރޭ ޝިކާރަ ކުރެވުމަށްޓަކާ ދަތުރު ކުރައްވާ، މި ވަގު އަސް ފެނިވަޑައިގަތީ އެތަނުން. ޖުރުހުމް ގަބީލާގެ ޒުވާނުން އެކަލޭގެފާނުގެ އަރިހުގަ ގެންދަވާ. އަދި ވަރަށް ގިނަ އަސްތަކެއް ހިފާ މިހާރު ވަނީ ކިޔަމަން ކުރައްވާފަ. މިއަހަކީ އިސްމާޢީލްގެފާނަށް ވަރަށް ބަރަކާތްތެރި އެއްޗެއް. އޭގެ މަތީގަ ދަތުރު ކުރައްވާ، އިސްލާމް ދީން ފަތުރުއްވަވާ، އަދި ޤަބީލާތައް އެއްބައިވަންތަ ކުރެއްވި. ﷲގެ ޚަލީލް، ޖަރާރުގެ ރަސްގެފާނު އަބޫ މާލިކް ވަޑައިގަންނަވާފި. އޭނާ އެ ވަޑައިގެންނެވީ ކަލޭގެފާނާ ގުޅިވަޑައިގަންނަވާ، ކަލޭގެފާނުގެ ރުއްސެވުން ހޯއްދަވަން. އަދި އޭނާއާއެކު ވަޑައިގެންނެވި އޭނާގެ ލަޝްކަރުގެ ވެރިޔާ ފީކޯލް. ދީލަތި އިބްރާހީމްގެފާނު ވިދާޅުވި، އަރަހުށި ﷲއަށް ޙަމްދުކުރަން، މި މުއްސަނދިކަން ތިމަންކަލޭގެފާނަށް ދެއްވީތީ. އެއީ ދުނިޔޭގެ އަހުލުވެރިން އެކަމާ އުފާކުރާނެ އެއްޗެހިތަކެއް އެ ރަސްގެފާނަށް ވެލިމަގުން އެރުމަށްޓަކާ މިތަކެތި ދެއްވީތީ ޙަމްދުކުރަން. ހުރިހާ އެއްޗެއްތޯ؟ ކޮންކަހަލަ މީހެއް؟ އެކަލޭގެފާނާ ދެކޮޅު ހަދަނީތަ؟ ﷲގެ ރިޢާޔަތާ ވަޙީ ބާވާލެވޭ ކަމެއް ނޭނގޭތަ؟ ފީކޯލް، މީ ކޯޗެއް؟ މި ދޭއްޗަށްވުރެ ރީތި އެއްޗެއް ދުވަހަކުވެސް އަޅުގަނޑު ނުދެކެން ސާހިބާ. މީ ޒީނަތްތެރި އެއްޗެއްތަ؟ އަދި އެޔަށް ސަވާރުވެސް ވެވޭނެ ރަސްގެފާނު. ސަވާރުވާ އެއްޗެކޭ؟ މިކުއްޖާ މިހިރީ އެޔަށް ސަވާރުވެ ގެންގުޅުމުގެ ތަމްރީން ހޯދައިގެން. އަޅެ ސަވާރުވާ ގޮތް ދައްކަބަލަ. މެހްމާނުގެ ބައްޕާ، އަޅުގަނޑު އަސްދުއްވުމުގެ ތަމްރީނު ހޯދުމަށްޓަކާ މީނާގެ އެހީ ބޭނުންވޭ. އަދި އަޅުގަނޑުގެ އަޅުންނަށްވެސް އެ ގެންގުޅޭނެ ގޮތް ދަސްކޮށްދޭން ބޭނުން. އިބްރާހީމްގެފާނު ރަސްގެފާނު އެދިވަޑައިގެން ކަންތަކަށް އިޖާބަ ދެއްވި. އަދި ރަސްގެފާނު އެ ޚިދްމަތުގައި ހުރުމަށް މިހްލާއީލަށް އަމުރު ކުރެއްވެވި. މި ދޭއްޗަކީ ކަލޭގެފާނު އަޅުގަނޑަށް ދެއްވި ހަދިޔާތަކުގެ ތެރެއިން އެންމެ މޮޅު ހަދިޔާ. އަޅުގަނޑުގެ ގާތުގައި އެދޭތީގެ އަގު ރަނާ ޖަވާހިރަށްވުރެ މަތިވެރިކަން ބޮޑު. ތިޔައީ ތެދުފުޅެއް. އިބްރާހީމަކީ ދީލަތި މީހެއް. އޭނާގެ ހަދިޔާތައް ހަމައެކަނި ރީއްޗަކީ ނޫން. އެކަމަކު، އޭނާ އަހަރެމެންނާ ބައްދަލުކޮށް، މަރުޙަބާ ކީލެއް ރަނގަޅުކަމީ، ގަނޑުވަރުތަކުގެ ތަނބުތަކާ ފާރުތަކުގައި ލިޔެފަ ބެހެއްޓުން ޙައްޤު ކަމެއް. ﷲ ކަލޭގެފާނާއެކު ވޮޑިގެންވޭ އިބްރާހީމް. އަދި ކުރައްވާ މަސައްކަތްޕުޅުގައި ބަރަކާތް ލައްވާށި. އަޅުގަނޑު ބޭނުން ވަނީ ކަލޭގެފާނުގެ ހުވައެއް. އެއީ އަޅުގަނޑަށާ އަޅުގަނޑުގެ ދަރިފަސްކޮޅަށް ޚިޔާނާތްތެރިވެވަޑައިނުގަންނަވާނެ ކަމަށް ﷲ ގަންދީ ވިދާޅުވާން. ﷲ ގަންދީ ވިދާޅުވާން. އިބްރާހީމްގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ﷲ ގަންދެއްވާ ތިޔަކަމަށް ހުވާ ކުރައްވަމު. ޚިޔާނާތްތެރިކަމަކީ ތިމަންކަލޭގެފާނުގެ ދީނުގެ ކަމެއް ނޫން. ރަސްގެފާނު އަޅުގަނޑުމެންނަށް މިރަށުގައި މަރުޙަބާ ވިދާޅުވެ އަޅުގަނޑުމެންނަށް ކަންތައްތައް ލުއިފަސޭހަކޮށްދެއްވީމަ، އިޙްސާންތެރިކަމުގެ ޖަޒާއަކީ އިޙްސާންތެރިކަން ނޫންތޯ؟ މިއީ ކޮން ހަތް ކަނބަޅިއެއްތޯ؟ ވިދާޅުވި، މިއީ ތިމަންކަލޭގެފާނު ރަސްގެފާނަށް ދެއްވާ އެންމެ ފަހު ހަދިޔާ. މިއީ އަޅުގަނޑަށް ދެއްވި ހަދިޔާތަކުގެ ތެރެއަށް އިތުރު ކުރެވޭވަރަށްވުރެ ކުޑަ ހަދިޔާއެއް. ވިދާޅުވި، މިކަމަކީ ރަސްގެފާނު ހުއްޓި ހުންނެވި ވަޅުގެ މަތިން ހަނދުމަކޮށްދޭނެ ކަމެއް. މި ހަދިޔާ މި ދެއްވީ އެވަޅަކީ ތިމަންކަލޭގެފާނު ކޮންނެވި އެއްޗެއްކަން ހެކިކޮށްދޭ އެއްޗެއްގެ ގޮތުގަ. ވަޅު ކަލޭގެފާނަށް ދެއްވި ހަތް ކަނބަޅިއަށްޓަކާ މި ވަޅަށް ކިޔާނީ ބިއުރު ސަބާ. އިބްރާހީމްގެފާނު ޖަރާރުގާ އެކަލޭގެފާނުގެ ސަވާރީ މަތީގާ ގިނި ކަންޏާ ނުކުމެވަޑައިގެންފި. އެކަލޭގެފާނުގެ ވާގިވެރިޔަކީ އަދި އެކަލޭގެފާނުގެ އަނީސަކީ ﷲ. އެކަލޭގެފާނުގެ ޢުމުރުފުޅުން ބަރަކާތްތެރި 100 އަހަރު ފުރިއްޖެ. ޢުމުރުފުޅުގެ ސަބަބުން ނުކުޅެދުންތެރިވެވަޑައެއް ނުގަންނަވާ. އެކަމަކު އެކަލޭގެފާނު ގިނި ކަންޏާ ސަހަރާގެ ތެރޭގާ ދެކުނަށް ދަތުރުކުރައްވަން ފެއްޓެވި. ހާޖަރާ އިސްމާޢީލުގެފާނަށް ޒިޔާރަތްކުރެއްވުމަށްޓަކާ. އެކަލޭގެފާނު ކުއްލިއަކަށް ބައްލަވާލެއްވިއިރު ހުންނެވުނީ ޤުބައިސް ފަރުބަދަ މަތީގަ. އެތާނގެ ތިރީގާ ވަނީ މީގެ 14 އަހަރު ކުރިން އެތަނެއްގާ ހާޖަރާ އިސްމާޢީލުގެފާނު ބައިތިއްބަވާ ވަޑައިގެން ވާދީ. އެ ދެބޭކަނބަލުން އެތަނަށް ދޫކޮށްލާ ވަޑައިގެންނެވިއިރު އެތާނގާ ޙަޔާތުގެ އެއްވެސް އަސަރެއް ނުވޭ. މިހާރު އެކަލޭގެފާނު އެތަނަށް އެ ވަޑައިގަތީ އޭގެ 14 އަހަރު ފަހުން. މިއަދު އެކަލޭގެފާނު އެނބުރި ވަޑައިގެންނެވިއިރު، އެ ވާދީގެ ހުރިހާ ފަރާތެއްގާ ވަނީ ދިރުން ފެށިފަ. އިބްރާހީމްގެފާނު ވާދީއަށް ވަޑައިގެން، ސަވާރީން ފައިބާ ވަޑައިގަންނަވާ، އިސްމާޢީލުގެފާނަށް ގޮވާލެއްވި. ތިޔަ މެހްމާނަށް މަރްޙަބާ ކިޔަން. އުފަލާއެކު ވަންނަވާ. ވިދާޅުވި، ތިޔައީ ކޮންބައެއްތަ؟ އަޅުގަނޑުމެންނަކީ ޖުރުހުމް ވަންހައިގެ ބައެއް. އިސްމާޢީލުގެ މަންމަ ހުއްދަ ދެއްވުމުން އެކަމަނާގެ ފެންވަޅު ޒަމްޒަމްގެ ވަށައިގެން ވަޒަންވެރިވެ ތިބީ. އިބްރާހީމްގެފާނު ވިދާޅުވި، މުޟާދު ބުނު ޢަމްރަކީ ތިޔާގެ ތެރެއިން ކާކުތަ؟ އެނގިފައިވާ ގޮތުގައި ޖުރުހުމްގެ ވެރިޔަކީ އޭނާ. އާނ، އެއީ އަހަރެމެންގެ ވެރިޔާ. އެކަމަކު އޭނާ ދިރިއުޅުއްވަނީ އޭނާގެ އަވަށުގަ، އެތަން ދުލެއް ނުކުރައްވާ. މިތާނގާ ފެންނަން އެތިބަ މީހުންނަކީ އޭނާގެ ފިރިހެން ދަރިންނާއި އަންހެން ދަރިން، އަދި އޭނާގެ އަޚުންނާއި އުޚްތުން. ނަމަވެސް، އަޅުގަނޑާއި އަޅުގަނޑުގެ އަހުލުންނަކީ އޭނާގެ ބޮޑުބޭބެއިންނާ ބޮޑުދައިތައިން. އިބްރާހީމްގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނަކީ އިސްމާޢީލުގެ ބައްޕަ. ވީމާ އެކަލޭގެފާނު ހުންނަވާތަން ބުނެދީބަލަ. މާތް ޝައިޚަށް އަޅުގަނޑު މަރުޙަބާ ކިޔަން. މިތާ އެވަނީ އިސްމާޢީލުގެ މަންމާފުޅުގެ ފޭލިގެކޮޅު. އަދި ދޮރުމަތީގަ އެހެރީ އެކަމަނާގެ ޖާރިޔާއެއް. ކޮއެފުޅާ އައިސްބަލަ، ސާހިބު ކަމަނާ ކޮބާތަ؟ އަދި މިހިރީ އިސްމާޢީލުގެ ފޭލިގެކޮޅު. ދޮރުމަތީގަ އެހެރީ އެކަލޭގެފާނުގެ އަޅެއް. އޭ ކުއްޖާ، މިތަނަށް އައިސްބަލަ، ކަލޭގެ ސާހިބާ ކޮބާތަ؟ މި ހުންނެވީ އިސްމާޢީލުގެ ބައްޕާފުޅު. އަޅުގަނޑުމެންނަށް ހެޔޮ ރަޙްމަތް ލައްވައިފި ﷲ ޚަލީލް. އަޅުގަނޑުގެ ސާހިބާ ހާޖަރު މިވަގުތު ނޫޅުއްވާ. ޒުވާނުންގެ ސާހިބާގެ ބައްޕާފުޅު. ﷲގެ ބަރަކާތުން އަޅުގަނޑުމެންނަށް ހިޔާވަހިކަން ލިބިއްޖެ. އަޅުގަނޑުގެ ސާހިބާ އިސްމާޢީލް ފޭލިގެކޮޅަކު ނޫޅުއްވާ. އިސްމާޢީލުގެފާނާއި މަންމާފުޅު ރޭގަނޑު ބޭރަށް ވަޑައެއް ނުގަންނަވާ. އެ ދެމައިކަނބަލުންނަށް ދެރަކަމެއް ދިމާވެގެން ނުކުމެވަޑައިގެންފި. އެއީ ޢަމްރު ބުނު މުލާދު. މިރޭ މިތަނަށް ވަޑައިގެން، ﷲ ޚަލީލުގެ ޞަޙާބީއަކު އަވަހާރަވުމުގެ އާލާސްކަންފުޅެއްގައި އުޅުއްވާ ކަމަށް ވިދާޅުވި. އާ، އިސްވެ ދުނިޔެ ދޫކުރާ މީހުންނަށް ބާއްޖަވެރިކަން ހުރޭ. މާތް ޝައިޚް، ދަތުރުގެ ވަރުބަލިކަން ފިއްލެވުމަށްޓަކާ ފައިބާވަޑައިނުގަންނަވާނެތޯ؟ އަޅުގަނޑުމެން ކަލޭގެފާނުގެ އިސްތަށިފުޅާ ފައިންޕުޅު ދޮވެ އަރުވާނަން. އަދި އަޅުގަނޑުމެންގެ ރޮށިން ރޮށިކޮޅެއް ފަރީއް ނުކުރައްވާނަންތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނުގެ މައްޗަށް އޮތީ އަވަސްވެ އެ ޞަޙާބީގެ އަރިހަށް ވަޑައިގަތުން، މަރުވުމުގެ ކުރިން ބައްދަލު ކުރެއްވޭތޯ. އޭ ކުއްޖާ، ކަލޭގެ ސާހިބާޔަށް އަހަރުމެން ޤައުމުގެ ގެތައް ދެއްކުމަށް އަވަސްވޭ. އިސްމާޢީލްގެ މަންމާފުޅާ، ﷲ ގަންދީ ދަންނަވާ. ﷲ ކަލާމްފުޅު އަޅުގަނޑަށް އިއްވަވާ ދެއްވާ. ހާޖަރަކީ ﷲގެ ޞުޙުފުތައް އެންމެ ރަނގަޅަށް ހިތްޕުޅުން ދެނެވަޑައިގަންނަވާ އިބްރާހީމްގެފާނުގެ އަޞްޙާބު ބޭކަނބަލާ. އެކަމަނާ ޞުޙުފުތައް ކިޔަވާ ވިދާޅުވަން ފެއްޓެވި. އަދި އެކަލޭގެފާނުގެ ޞަޙާބީ ވަރިޔަށް ހިތްހަމަޖެހުމާ ރަޙްމަތް ލެއްވެވި. އިސްމާޢީލްގެފާނު، ﷲގެ ޚަލީލުގެ ޙާޟިރުގަ މަރުގެންދެވޭތޯ އަޅުގަނޑު ވަރަށް ދުޢާކުރިން. އޭރުން އެކަލޭގެފާނު އަޅުގަނޑުގެ މައްޗަށް ނަމާދު ކޮށްދެއްވާނެ. އެކަމަކު އަޅުގަނޑު މި މަރުވަނީ ކަލޭގެފާނުގެ ޙާޟިރުގަ. ކަލޭގެފާނަކީ ކަލޭގެފާނު ބައްޕާފުޅުގެ ބައެއް. އަޅުގަނޑުގެ ފާފަ ފުއްސަވާ ދެއްވާތޯ ދުޢާ ކޮށްދެއްވާ. އިސްމާޢީލުގެފާނު އެކަލޭގެފާނުގެ ހިތްޕުޅުގެ ޠާހިރުކަމާ، ޅަފަތުގެ މަޢުޞޫމުކަމާއެކު އެކަލޭގެފާނުގެ ބައްޕާފުޅުގެ ޞަޙާބީއަށް ފާފަ ފުއްސެވުމަށާ ސުވަރުގެއިން މަތިވެރި ދަރަޖަ ދެއްވުމަށް އެދި ދުޢާ ކޮށްދެއްވި. އިސްމާޢީލް. އަހަރުމެން ފުރަތަމަ ބައްދަލުވި ގޮތް ހަނދާން އެބަހުރިތަ؟